เสิร์ฟเมนูยำอีกแล้วค่ะ เสิร์ฟเมนูยำจ้ะ ฝีมือคนละยำ เอื้อคนละยำเหมือนเดิมจ้ะพี่น้อง ครับ สวัสดีเด้อจ้ะ อันนี้ช่องสองพ่อแม่หาอยู่หากินนะคะ หากินตามงานบุญนะคะ มื้อนี้สาวลอยบ่าวอ้อยอำมาลากะมาฮอดแล้วจ้า มา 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 เว้ย จินตลาก็มานะ มาหาตูดอีกแล้วมื้อนี้ เทศกาลงานบุญจ้า เทศกาลงานบุญ บุญบ้านเฮามีแต่กินแต่เมา มีแต่ม่วน ไผๆ บ่เมาบ่ม่วนกะมานอน อันนี้เมนูเอื้อคนละยำนะคะ ยำผัก มีสองกลุ่มเด้อพี่น้องเอ้ย อันละกลุ่ม กลุ่มพ่อใหญ่พงษ์ กลุ่มพ่อใหญ่พงษ์ เริ่มแล้ว เริ่มเมาแล้ว เจ้าพาเจ้า ข่อยจนพาเจ้า ข่อยจนพาเจ้าน่ะลงขาเขา เขาจนแนมหนักอายคนในระบบตึง อย่าเว้า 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 บ่ได้เชื่อ บ่ได้เชื่อ มันบ่ได้เชื่อ อย่ามายุ่งกับข่อย เอาตัวเอง เจ้าให้มันรอด เพิ่นว่า บ้า มื้อนั้นมันบ่ได้ลง มันนอน พอเสี่ยวนะจำคนผิดแล้ว พอเสี่ยวมันกะคุมเพิ่นอยู่ว่าซั่น มีแต่ไปลวนลามแต่แม่เสี่ยว คันเมาแล้ว พอเสี่ยวนะกะ ตั้งอลีโจกหั้นโจกนี่อยู่ แม่เสี่ยวก็เฮ็ดกะเตี้ยวเด้ แม่เสี่ยวก็ใส่สายเดียวเนาะสู คนเดียวเราก็แนมกันบ่เว้า แม่เสี่ยวก็ด่า พอเสี่ยวนั่นแหละ บ่ได้ด่าหยอก โอ้ย คันบ่เห็นแม่เสี่ยวผัดชวนแต่น้าสาวปะ จักอีหยังปะ แซ่บบ่จ้า แซ่บบ่จ้า ยังมีเติมเด้อจ้าเด้อ มาแล้วป้าบัว มาแล้วแม่ป้าบัว มันติดอยู่บ่เฮ้ยเพลงอันนี้ น้องมันข้อเสนอ ก็พอมาเบิดละเธอ ผู้บ่าวเมียเผลอ คือจังบักอาย สวัสดีเจ้าภาพค่ะ วันนี้เจ้าภาพเต็มที่ค่ะ งานบุญเพิ่นเจ้าภาพเต็มที่เด้อค่ะ มื้อนี้เด้อค่ะ ย่านแต่ผู้ใดสิเมือก่อน บ่เต็มที่ เจ้าภาพบ่พาม่วนไผสิ เออ ฮะ บ่ บ่ อันนั้นแค่ผู้อาศัยค่ะ อันนั้นแค่ผู้อาศัย เจ้าภาพที่แท้จริงคืออันป้าบัวพี่เด้อค่ะ โอ้ยเนาะ เพลงกันเนาะ สร้างแดง หากอ้ายสามีกับลูกอ้ายแล้ว อันนี้อันกลบเกลื่อนเสียงเพลงพี่น้องเอ้ย ย่านว่ามันติด คันบ่ติดแล้วก็แล้วไปดอกสาวา ถ้าแต่เก่าแล้วอย่าติดอยู่ได้ เสียง เออ กิน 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 น้องบ่อนุญาตให้จีบ ก็แบบว่ายังบ่รีบ แต่งแย่งผัวผู้ใด คันฟังคันศาสนาบ่พอยังต้องเสียใจ เรียนแต่สมผู้ชายเจ็บเจียนตาย บุญก็บ่ได้เมือฮอดบ้านใหญ่ดอกพี่น้องเอ้ย อยู่แต่ในบ้านน้อยนี่ค่ะ บ่ได้มาเบิ่งของเครื่องของขายหยัง แต่ว่าก็บ่มีหยังครบงานดอก มีแต่สไลเดอร์ ครบงานสไลเดอร์กัน สไลเดอร์ โอ้ย พญาพรออกสเต็ปแล้ว พญาพรออกสเต็ปแล้ว กินข้าวปุ้น กินข้าวปาดนี่แหละพี่น้อง มีงานก็ได้ เสร็จงานนี่ก็งานพระธาตุโพน วันที่เท่าไหร่ วันที่ 31 บ่ มีฮอด 31 บ่ เดือนนี้ 30 31 1 2 3 มื้อ งานพระธาตุโพน แล้วก็สิมางานปราสาทเฮือนหิน แล้วก็สงกรานต์ แล้วก็ลงนาจ้า ยอดสิเป็นผัวไผ ก็แบบว่ายังบ่จีบ อีกคันต้องคัน สาเหตุหัวใจน้องของบ่าแปงได้ นี่ เออ กินเบิ่งแหน่ หมู่กินจนอยากเบิดเนาะ เฮาก็จ้ำไม้คีบไม้ทู่ ซีมเบิ่งดู ลองบอกด้วยความห่วงใย คงบ่มีไผกายสมูบ่ได้ผู้ พายุนะก็เพราะพายุพี่น้อง มันบ่ลม มื้อนี้มันสงัดอึ้งตึงอยู่ มันแหลบ บ่ไปไสขี้ฝุ่นนะ คันค่ำมานี่ซ้ำสิคิวนี่นะ อากาศมันอ้าวได้มื้อนี้นะ บ่อนุญาตให้จีบ ก็แต่ก็ยังบ่ดี จึงต้องแย่งผัวผู้ใด ต้องการศาสนาบ่พอ ยังต้องเสียใจ บทเรียนจากสมุสาก็จะเจียนใจ หัวเจ้าเริ่มอยากยองแล้วได้ไหมไง หัวเนี่ยเริ่มอยากยองแล้วได้ บอกด้วยความห่วงใย คงบ่มีไผให้สามีกับลูกให้แล้ว ต้องฮักมามันบ่แม่นแนว ไม่ได้ต้องการก็ลงไปแจ้ง ไม่ใช่การรับก็จะแจ้ง เดี๋ยวไปเที่ยวออกกันมาหา รู้สึกว่านางเฒ่าน่ะอยากเฮ็ดสวยกว่าหมู่ วางเช้าแน่ คือได้เฮ้ย อยากคือแก้วอภิรดีนี่ได้มื้อเช้านี่ ตอนนี้อยากคือหยังวะ แก้วน่ะมา อภิรดีก็มาเด้อมื้อเช้านี่ เพิ่นออกเมือก่อน ลากออกมาวันนึกว่าเพิ่นสิลุกบ่ได้มื้อนี้ เออ ห่วย บอกว่าให้ไปซื้อยาที่ฟรีแล้ว พี่อดาเพิ่นก็ให้อัดใส่ มื้อเช้านี่กะเฮ็ดแจ่วกะใส่น้ำปลากะผู้ดัง ผู้ แม่เนาะ ขาดเกียร์มาล่ากับเพิ่นล่าได้จังได๋ บ่เห็นปีนี้นะ ผู้เดินสามเขาก็ยังแล้วเซยบ่ หมอลำน่ะเขาว่าม่วนอยู่เฮ้ย หมอลำวงนี่นะ เขาลำดนตรงดนตรีมันโอเคอยู่ แล้วอีคันว่า บัดข่อยมาเลยเพิ่นว่ามึงไปเลยบ่ เพราะว่าอีคันมันเมือส่งลูกแล้วมันก็มาใหม่เด้ ถามว่า โอ้ย มันก็ลงมาฮอดนี่บ่ อ่ะ เติม เติมจ้า เติม ยำผักค่ะ เติม เติม เอาไป เมียเช่าบอกประหารปารัง แมวเขานี่เมียสะกัง ตอนนี้จักโมงเลย 3 โมงครึ่ง มันก็จะมาข้างครอบคราวแครก แต่ว่ามื้อนี้บ่ฮดดอกผัก งดฮดผัก ฮดผักมื้อหนึ่ง เกลือแต่หมูแต่พอ ยามมีบุญแล้วบ่ฮดฮอดผัก มันชุ่มอยู่ดอกพี่น้อง เพราะว่าเฮาฮดหลาย ฮดซุมื้อเด้ ก็งดสักวันไม่ตายดอก มันบ่ค่อยแห้งปานใด เพราะว่าดินมันชุ่มอยู่เด้อค่ะ จังซี่นะ อ้าย ยังค่ำมาค่ำมาแฮงกะเอ้า บาดกินเนื้อซุปผักจ้ำกะปิบ่ จิ้มกะปิกินกับซุปอันยำผัก ป้า หายจอดรัก ปีเข้ามา ห้องนั่งน้องพร้อมกับเงินตราตกลงการศึกษาน้องนี้ก็ต้อยต่ำ โอ้ย ไปกินน่ะตูดตั้งแต่ 10 โมงพุ้นเลยพี่น้องเอ้ย น้องยำสลัดใส่บักพริกเด้อเอ้ย กินบ่ นางอยากกินรสเผ็ดเด้ มีแต่ นางอยากได้รสเผ็ดเด้ นางบ่ได้อยากกินรสจืดๆ ใส่ยำรสสไปซี่ ยำผักรสสไปซี่ ขอกินเผ็ดนั้น มีสปอนเซอร์หรือยัง มันแพงหลายจังใดก็สิได้ งานบุญกับคันมันมีแนวงานคือตะกี้นะพี่น้อง มีวงดนตรงดนตรีนะม่วนกว่านี้เยอะ แต่ว่าคุมื้อนี่มันบ่ค่อยมาลงแหละ เขามาลงแหละมันบ่ได้ขายเบียร์เด้ มันบ่ได้ขายเบียร์แล้วเขาก็ลุก ก็คือบ่มีมาลง ส่วนมากก็สิมีหมอลำ หมอลำ คันแต่ว่ามันเขาบ่ได้จ้างงานนี่ มันก็เป็นแต่บางบ้าน คันที่เขาจ้างหมอลำก็ได้ สิประมาณนี้นะคะ ช่วงยามแลงนี่ก็เทศกาลงานบุญบ้านนั่นบ้านนี่ประเทศลาวนะพี่น้องเอ้ย จนฮอดเดือน 6 พุ้นแหละค่ะ ก็ลงไฮ่ลงนาบาดนี้ กลับสู่ฤดูไฮ่ฤดูนาคือเก่า ขณะนี้แหละมีแต่เทศกาลงานบุญเลาะกิน คนลาวคนมักม่วนนะจ๊ะ ไป ถ่ายยาวยืดยาวดอกจ้าพี่น้อง มื้อนี้กะซุมแซวแมวเป่าแมวโป่งอยู่นี่ล่ะ งานบุญบ้านเจ๊เจี๊ยบก็แล้วกันเนาะพี่น้องเนาะ มันม่วนนำกันเด้อ เอฟซีทุกๆ คนค่ะ ไปแล้ว ไปไหมวะ โอ้ยยังไปอยู่